In the previous classes, we are discussing about plant tissue chapter. Okay, we have discussed four types of tissues in the plant. What are they? Meristematic tissues, dermal tissue, ground tissue. Next one is vascular tissue. In these four tissues, meristematic tissue is called as temporary tissue. Why? Because from the meristematic tissue only new cells are emerging అన్నమాట అంటే మెరిస్టమాటిక్ టిష్యూ నుంచి కొత్త సెల్స్ వస్తాయి అంటే ఏంటి మెరిస్టమాటిక్ టిష్యూ అనేది పర్మనెంట్ గా ఉండదు అన్నమాట సో వి ఆర్ కాలింగ్ ఇట్ యాజ్ ఎ టెంపరరీ టిష్యూ ఓకేనా పర్మనెంట్ టిష్యూస్ అంటే ఏంటంటే అవి లైఫ్ లాంగ్ ఉంటాయి అన్నమాట ప్లాంట్ తో పాటు లైఫ్ లాంగ్ ఉండే వాటిని ఏమంటామంటాం మనం పర్మనెంట్ టిష్యూ అంటాం అవి ఏంటంటే డెర్మల్ టిష్యూ గ్రౌండ్ టిష్యూ అండ్ వాస్కులర్ టిష్యూ దిస్ త్రీ ఆర్ ద పర్మనెంట్ టిష్యూస్ ఓకే meristematic tissue is the temporary tissue. Why? Because it is continuously dividing and gives us new cells. That means some dermal cells gaani ante prati okka ante migitha remaining three tissues anni kuda manaki meristematic tissue nunchi vastayi anamata. Okay, meristematic tissue is the primary tissue which gives us remaining three tissues. Okay, all of you keep this in your mind ma. Okay, all of you note down this mind. When you coming to class, you have to bring a notebook, textbook, and pen also. Okay, na andar techukuntunnaru kada. I hope you are all coming with your books and note down your points. Me andar note chestunnaru nenu anukuntunnanu. Okay, continue to note down the important points. Okay, let us go to the our lesson. Ma, in meristematic tissue also we discuss three types of tissues. What are they? Apical meristematic tissue. Lateral meristematic tissue and intercalary meristematic tissue. Okay, second one is dermal tissue. In dermal tissue also we discuss three types of tissues. What are they? Epidermis, hypodermis and endodermis. అనుకున్నాం కదా మనం ఈ మూడు గురించి చూసాం కదా. Next one is ground tissue. In ground tissue is mainly where we can see ground tissue. Na అంటే प्लांट बॉडी मेजर टिश्यू एंटे ग्राउंड टिश्यू अन्ट ओके इट इज प्रेजेंट इन द मिडिल ऑफ द प्लांट टिश्यू अंत प्लांट सेल मैंकटे मध्य ऑक्युपाई प्लेस अंत एंटे ग्राउंड टिश्यू ने अन्ट एडजस डर्मल टिश्यू उ दिन तरवा वास्कुलर टिश्यू मध्य रिमेनिंग मध्य अंत एम्प्टी स्पेस अंत ग्राउंड टिश्यू ने ऑक्युपाई okay next one is what are the types of ground tissue ma I discussed in the previous class ma what are the types of ground tissue there are three types in ground tissue one is parenchyma sclerenchyma and collenchyma manam ee moodittini kuda chusam kada again in parenchyma there are three types are divided what are they erenchyma florenchyma and storage tissue ఓకేనా ఏ పారెన్కైమాలో అయితే క్లోరోప్లాస్ట్ ఉంటుందో దాన్ని ఏమంటామంటే క్లోరెన్కైమా అంటాం ఓకే ఇన్ ఏ పారెన్కైమా టిష్యూస్ లో అయితే లార్జ్ ఎయిర్ స్పేసెస్ ఉంటాయో దాన్ని ఏమంటాం మనము ఎరెన్కైమా అంటాం ఓకేనా స్టోరేజ్ టిష్యూ అంటే దాన్ని మనం ఏమంటామంటే స్టోరేజ్ టిష్యూ అంటాం ఓకేనా ఇవన్నీ మనం ప్రీవియస్ క్లాస్ లో డిస్కస్ చేశాం కదా ओके वेर वी कैन सी क्लोरेन्काइमा सेल्स मनम एक्कड चूस्तामंटे फोटोसिंथेसिस चेसे लीफी सेल्स लो गानी लेदंटे स्मॉल अंटे टिनी स्टेम्स लो गानी मनम चूस्तां अन्नमाट अदे इफ यू टेक एरेन्काइमा ने एक्कड चूस्तामंटे मनम वाटर लॉग्ड कंडीशंस लो उन्न ट्रीस प्लांट्स लो चूस्तां अन्नमाट फॉर एग्जांपल लोटस प्लांट्स उन्नाय कदा अवि एक्कड उंटाई निम्फिया निलंबो इवन्नी कूडा एग्जांपल्स ऑफ एरेन्काइमा अन्नमाट लोटस प्लांट एक् लैंड वाटर मेर्ज वाटर कदा उवना मन की कमला कमलम एक् दन की फ्लवर वाटर कदा अंत अला प्लांट उड़े टिश्यू एंटे एरेन्काइमा अन्ट अंत वाटर सर्वाइव अव्वाले दाखी सफिशियंट अमाउंट आफ वाटर एयर कावाली आ टिश्यू एयर स्पेस अनेंटा so erenchyma is seen in case of water logged plants water lo continuous ga water lo unda plants la manamu erenchyma ni chudochu anamata okay na storage tissue ante
దట్ మే ఎనీ టైప్ ఆఫ్ ప్లాంట్ అనమాట. ఏ ప్లాంట్ అయితే ఫుడ్ ని స్టోర్ చేస్తుందో అలాంటి టైప్ ఆఫ్ ప్లాంట్స్ లో మనము స్టోరేజ్ టిష్యూ ని చూడొచ్చు అనమాట. ఓకే, దిస్ ఈస్ ద బ్రీఫ్ ఇంట్రొడక్షన్ అబౌట్ ప్రీవియస్ క్లాస్ మా. నౌ లెట్ అస్ గో టు ఫోర్త్ టిష్యూ, దట్ ఈస్ నథింగ్ బట్ వాస్కులర్ టిష్యూ. వాస్కులర్ టిష్యూ గురించి మనం ఇప్పుడు చూద్దాము. మహేంద్ర, ఎక్కడ ప్రిపేర్ చేయబడుతుంది? ఇన్ ద లీవ్స్ ఓన్లీనా? లీవ్స్ ఏ కదా ఫోటోసింథసిస్ ని పర్ఫామ్ చేసేది. ఓకేనా, లీవ్స్ లోనే కదా మనకి క్లోరోప్లాస్ట్ అనే పెక్యులర్ పిగ్మెంట్ అనేది లీవ్స్ లో ఉంటుంది. కాబట్టి లీవ్స్ ఓన్లీ సింథసైజ్ ఫుడ్ మెటీరియల్స్ బై యూజింగ్ ద ప్రాసెస్ నోన్ యాజ్ ఫోటోసింథసిస్. ఫోటోసింథసిస్ అనే ప్రాసెస్ యూజ్ చేసుకొని లీవ్స్ అనేవి ఫుడ్ ని ప్రొడ్యూస్ చేస్తాయి. ఓకే, ఇఫ్ ద ఫుడ్ ఈజ్ ఓన్లీ కన్ఫైన్ టు లీవ్స్, హౌ ద రిమైనింగ్ ప్లాంట్ విల్ బి సర్వైవ్? అంటే ఆ ప్లాంట్ ప్రొడ్యూస్ అయిన ఫుడ్ మొత్తం కూడా లీవ్ కే కన్ఫైన్ అయిపోయింది అనుకోండి, లీవ్ కే పరిమితం అయిపోయింది అనుకోండి, మిగతావన్నీ కూడా ఎలాగ సర్వైవ్ అవుతాయి? దే కాంట్ సర్వైవ్ అనమాట. అంటే ఏంటి, సర్వైవ్ అవ్వలేవు. ప్రతి ఒక్క సెల్ కి కూడా ఏం కావాలంటే ఎనర్జీ కావాలి. ఓకే, టు సర్వైవ్ ఈచ్ అండ్ ఎవ్రీ సెల్ రిక్వైర్స్ ఎనర్జీ. ఓకేనా? ఓకే, హియర్ లీవ్స్ ఆర్ ప్రొడ్యూసింగ్ ఫుడ్ మెటీరియల్స్. ఫుడ్ మెటీరియల్స్ గివ్స్ అస్ ఎనర్జీ. దట్ ఎనర్జీ హ్యాస్ టు బి ట్రాన్స్పోర్టెడ్ త్రూ అవుట్ ద ప్లాంట్. ఆ ఫుడ్ మెటీరియల్ అంతా కూడా ఎక్కడికి వెళ్ళాలి? ప్లాంట్ మొత్తం కూడా ట్రావెల్ చేయాలన్నమాట. సో ఫర్ ద ట్రాన్స్పోర్టేషన్ ఆఫ్ ఫుడ్ మెటీరియల్స్ దెర్ ఇస్ వన్ స్పెషల్ టిష్యూ ఇస్ దేర్, దట్ ఈస్ నథింగ్ బట్ వాస్కులర్ టిష్యూ. ఓకే, వాస్కులర్ టిష్యూ ద్వారానే ఆ ఫుడ్ మెటీరియల్ అన్ని కూడా ప్లాంట్ మొత్తం కూడా ట్రావెల్ అవుతుంది అనమాట. లీవ్స్ లో తయారైన ఫుడ్ మెటీరియల్ ప్లాంట్ బాడీ మొత్తానికి వెళ్ళాలి కదా. స్టెమ్ కి వెళ్ళాలి, బ్రాంచెస్ కి వెళ్ళాలి, ఫ్రూట్స్ కి, ఫ్రూట్ కదా దట్ మీన్స్ వాట్ ఇస్ దట్, ఫ్లవర్స్ కి వెళ్ళాలి, రూట్స్ కి వెళ్ళాలి. అంటే ఇవన్నీ కూడా సెల్స్ తోనే కదా మేడైపోయి ఉన్నాయి. వీటన్నిటికీ ఎనర్జీ కావాలంటే ఆ ఫుడ్ మెటీరియల్ అనేది మొత్తం అంతా కూడా ట్రావెల్ చేయాలి. ఓకేనా, దిస్ రోల్ ఇస్ మెయిన్లీ పెర్ఫార్మ్డ్ బై వాస్కులర్ టిష్యూ. ఓకే, ఇంకొక ఇంపార్టెంట్ ఏంటి, మనం ఓన్లీ ఫుడ్ తీసుకుంటామా, ఫుడ్ తో పాటు వాటర్ కూడా తీసుకుంటామా? మనము వాటర్ కూడా తీసుకుంటాం. యాజ్ లైక్ అస్ ప్లాంట్స్ ఆల్సో రిక్వైర్ వాటర్ ఫర్ దేర్ సర్వైవల్, వాటర్ ఫర్ దేర్ రెస్పిరేషన్. ఓకేనా, ప్లాంట్స్ కూడా ఏం కావాలి మనలాగే? వాటర్ అనేది కంపల్సరీ అనమాట. అవునా, మనం ఏం చేస్తామంటే వాటర్, ఫుడ్ తో పాటు వాటర్ కూడా తీసుకుంటాం. అలాగే ప్లాంట్స్ వాటర్ ని ఎక్కడి నుంచి తీసుకుంటాయమ్మా? బై యూజింగ్ రూట్స్. రూట్స్ ద్వారా వాటర్ ని తీసుకుంటాయి. ఓకేనా, మనం ఎక్కడ చేస్తాం వాటర్ అనేది మనకి ప్లాంట్స్ కి? ఎక్కడ మనం పోర్ చేస్తాము? ఎట్ ద రీజన్ ఆఫ్ రూట్స్ ఏ కదా. రూట్స్ దగ్గరే కదా మనం వాటర్ ని వేస్తాము, వాటర్ ని పోర్ చేస్తాం కదా. అంటే రూట్స్ ఏం చేస్తాయి అంటే మెయిన్ గా వాటర్ ని ప్లాంట్ బాడీ మొత్తానికి ట్రాన్స్పోర్ట్ చేస్తాయి అనమాట. ఓకేనా, ఓకే ఓకే. ఈ రెండు కూడా పెర్ఫామ్ చేసేది ఏంటంటే వాస్కులర్ టిష్యూ. అంటే ఫుడ్ మెటీరియల్ ఏమో లీవ్స్ నుంచి ప్లాంట్ బాడీ మొత్తం కూడా సర్క్యులేట్ అవుతుంది, అదే వాటర్ అయితేనేమో రూట్స్ నుంచి ప్లాంట్ బాడీ మొత్తానికి సర్క్యులేట్ అవుతుంది. ఈ రెండు కూడా ఎలా ఉంటాయి? ఆపోజిట్ డైరెక్షన్ లో ఉంటాయి. అంటే ఏంటి, అప్ టు బాటమ్ ఏమో ఫుడ్ మెటీరియల్, బాటమ్ టు టిప్ ఏమో వాటర్ మాలిక్యూల్స్ అనమాట, వాటర్ బాడీస్ అనమాట. ఓకేనా, దీస్ టూ ఆర్, అంటే ఇవి ఈ రెండు కూడా ఒకే టైప్ ఆఫ్ టిష్యూలో నుంచే వెళ్ళమన్నమాట. ఇట్ ఈస్ అగైన్ ఆఫ్ టూ టైప్స్, ఓకే, జైలం ఫ్లోయం అనమాట. ఓకేనా, జైలం దేనికి యూజ్ అవుతుందంటే, ఓకే, దేనికి యూజ్ అవుతుంది? వాటర్ మాలిక్యూల్స్ ని రూట్ నుంచి ప్లాంట్ బాడీ మొత్తానికి ట్రావెల్ చేయడానికి జైలం యూజ్ అవుతుంది. ఫ్లోయం దేనికి యూజ్ అవుతుందంటే ఫుడ్ మెటీరియల్, అంటే లీవ్స్ లో ప్రొడ్యూస్ అయిన ప్రిపేర్ అయిన ఫుడ్ మెటీరియల్స్ ని ప్లాంట్ బాడీ మొత్తానికి సర్క్యులేట్ చేయడానికి ఫ్లోయం యూజ్ అవుతుంది అనమాట. ఓకే, డోంట్ కన్ఫ్యూజ్ విత్ జైలం అండ్ ఫ్లోయం. జైలం ఈజ్ రెస్పాన్సిబుల్ ఫర్ ద ట్రాన్స్పోర్టేషన్ ఆఫ్ వాటర్ అండ్ సాల్ట్స్ ఫ్రమ్ ద రూట్. ఓకే, ఫ్లోయం ఈజ్ రెస్పాన్సిబుల్. ఫ్లోయం కనిపిస్తున్నాయా మీకు? ఇక్కడ చూడండి, ఫైలం, ఫ్లోయం అని చెప్పి ఒక రాడ్ లైక్ ఒక ట్యూబ్ లైక్ స్ట్రక్చర్ ఉంది కదా, అదేంటి? ఫ్లోయం అనమాట. దాని పక్కనే చూడండి మా జైలం ఉంది. ఆ రీజన్ ఏంటంటే జైలం రీజన్ అనమాట. ఇక్కడ మళ్ళీ అగైన్ జైలం ఫ్లోయం లో కూడా టైప్స్ ఉంటాయమ్మా. జైలం ఇస్ అగైన్ డివైడెడ్ ఇన్ టూ త్రీ టైప్స్. ఫ్లోయం ఇస్ ఆల్సో అగైన్ డివైడెడ్ ఇన్ టూ త్రీ టైప్స్ అనమాట. మహేంద్ర, నెక్స్ట్ స్లైడ్ పెట్టవా? ఓకే, దీస్ ఆర్ ద టైప్స్ ఇన్ జైలం. జైలం లో కూడా ఇప్పుడు సపోజ్ మనం గ్రౌండ్ టిష్యూ లో ఎలాగైతే టైప్స్ చెప్పుకున్నామో, అదేంటి, పారెన్కైమా, క్లీరెన్కైమా, కొల్లెన్కైమా అని చెప్పుకున్నాం కదా, అలాగే జైలం లో కూడా
త్రీ టైప్స్ ఆఫ్ స్ట్రక్చర్స్ ఉంటాయి అనమాట. అవి ఏంటంటే వెజల్స్, ట్రకిడ్స్ అండ్ ఫైబర్స్. ఓకేనా, వాట్ ఆర్ ద త్రీ టైప్స్ ఇన్ జైలమ్? జైలమ్ టిష్యూ ఇస్ మెయిన్లీ మేడప్ ఆఫ్ దీస్ త్రీ సెల్స్ అనమాట. వాట్ ఆర్ దే? వెజల్స్, ట్రకిడ్స్ అండ్ ఫైబర్స్. ఫ్లోయమ్ ఇస్ ఆల్సో అగైన్ మేడప్ ఆఫ్ టూ టైప్స్ ఆఫ్ సెల్స్. వాట్ ఆర్ దే? ఇస్ సీవ్ ట్యూబ్స్ అండ్ కంపానియన్ సెల్స్. ఓకేనా, నేను టిష్యూ అంటే ఏం చెప్పాను? టిష్యూ ఇస్ నథింగ్ బట్ అ గ్రూప్ ఆఫ్ సెల్స్ విచ్ ఆర్ పెర్ఫార్మింగ్ సిమిలర్ ఫంక్షన్ అండ్ సిమిలర్ ఇన్ స్ట్రక్చర్. అవును కదా, టిష్యూ అంటే ఏంటి? టిష్యూ ఇస్ నథింగ్ బట్ ఏ గ్రూప్ ఆఫ్ సెల్స్. టిష్యూ అనేది ఒక గ్రూప్ ఆఫ్ సెల్స్ అనమాట. ఏవైతే సేమ్ ఫంక్షన్ ని పెర్ఫామ్ చేస్తాయో అవన్నీ కూడా ఒక గ్రూప్ గా ఫామ్ అవుతాయి. దట్ ఈస్ నథింగ్ బట్ టిష్యూ. ఇక్కడ కూడా చూడండి, జైలంలో మనం ఏం చెప్తున్నాము? త్రీ టైప్స్ ఆఫ్ సెల్స్ ని చెప్తున్నాం. వీటి యొక్క మెయిన్ రోల్ ఏంటి? ట్రాన్స్పోర్టేషన్ ఆఫ్ వాటర్ మాలిక్యూల్స్ ఫ్రమ్ రూట్స్ టు త్రూ అవుట్ ద ప్లాంట్ బాడీ. అంటే ఈ జైలం అనేది దేనితో మేడపై ఉంటుంది అంటే వెజల్స్ తోటి, ట్రకిడ్స్ తో అండ్ ఫైబర్స్ తోటి ఫామ్ అయి ఉంటుంది అనమాట. ఫ్లోయమ్ అయితేనేమో సీవ్ ట్యూబ్స్ అండ్ కంపానియన్ సెల్స్, ఈ రెండింటితోటి మనకు ఫామ్ అయి ఉంటుంది. ఇక్కడ చూడండి, ఫైబర్ సీవ్ ట్యూబ్ రెండు కొంచెం సిమిలర్ గానే ఉన్నాయి కదా. ఆర్ ఏబుల్ టు అండర్స్టాండ్ అండ్ ఫాలో అమ్మా? మీరు అందరికి కనిపిస్తుంది కదా. ఓకే, అండ్ ఆల్సో వెజల్స్ కంపానియన్ సెల్స్ కూడా కొంచెం సిమిలర్ గానే ఉన్నాయి అనమాట. అంటే ఏంటి, వీటి యొక్క మెయిన్ ఫంక్షన్ ఏంటి? వాస్కులర్ టిష్యూ యొక్క మెయిన్ ఫంక్షన్ ట్రాన్స్పోర్టేషన్, కాబట్టి వాటి యొక్క వాటిలో మనము సిమిలారిటీస్ ని మనము చూడొచ్చు అనమాట. ఓకే మహేంద్ర, నెక్స్ట్ స్లైడ్ పెట్టవా? ఓకే మా, ఫ్లోయమ్ హెల్ప్స్ ఇన్ ద ట్రాన్స్పోర్టేషన్ ఆఫ్ ఫుడ్. ఓకే, ఫోటోసెన్సిస్ లో ప్రిపేర్ అయిన ఫుడ్ మెటీరియల్స్ అంతా కూడా ఫ్లోయమ్ ద్వారానే ట్రాన్స్పోర్ట్ అవుతూ ఉంటాయి అనమాట. జైలమ్ అండ్ ఫ్లోయమ్ ఆర్ కాల్డ్ కండక్టింగ్ టిష్యూ ఆర్ వాస్కులర్ టిష్యూ. జైలమ్ ని ఫ్లోయమ్ ని మనం ఏమంటాము? కండక్టింగ్ టిష్యూ అంటాం. అంటే అండ్ ఆల్సో వాస్కులర్ టిష్యూ, వాస్కులర్ టిష్యూ అని కూడా మనం అంటాం అనమాట. ఏంటంటే అవి ఫుడ్ మెటీరియల్స్ అన్నిటినీ కంటిన్యూస్ గా అన్నిటికీ ఏం చేస్తున్నాయి? డిస్ట్రిబ్యూట్ చేస్తున్నాయి కదా. సో మనం వాటిని ఏమంటాం అంటే కండక్టింగ్ టిష్యూస్ అంటాం. ఓకే, యూ కెన్ అబ్జర్వ్ ద యాక్షన్ ఆఫ్ జైలమ్ అండ్ ఫ్లోయమ్ బై ద సింపుల్ ఎక్స్పెరిమెంట్. ఒక సింపుల్ ఎక్స్పెరిమెంట్ చేసామనుకోండి, మనకి ఈజీగా ఈ జైలమ్ ఫ్లోయమ్ యొక్క రోల్ మనకి అర్థమవుతుందా? ఓకే, దానికి మనం ఏం చేయాలంటే వాట్ వీ హ్యావ్ టు డూ ఈజ్ వీ హ్యావ్ టు టేక్ వాటర్ విత్ సమ్ యాడెడ్ కలర్ అనమాట. అంటే రెడ్ కలర్ కానీ లేదంటే బ్లూ కలర్ కానీ యాడ్ చేసిన వాటర్ని మనము తీసుకోవాలన్నమాట. ఒక ఒక జార్లో జార్లో తీసుకొని మనం ఏం చేయాలంటే మనం ప్లాంట్ని, ప్లాంట్ రూట్స్ని కానీ లేదంటే స్టెమ్ రీజన్ని కట్ చేసి మనము ఆ వాటర్లో కనుక ప్లేస్ చేస్తే ఆ ఫ్లవర్స్ అనేవి ఎలా టర్న్ అవుతాయి అంటే రెడ్ కలర్ కానీ లేదంటే గ్రీన్ కలర్కి కానీ టర్న్ అవుతాయి అనమాట. ఏ కలర్ వాటర్ అయితే మనం తీసుకుంటామో ఆ కలర్లోకి అవి టర్న్ అవుతాయి. ఎందుకు అలా టర్న్ అవుతున్నాయి? మహేంద్ర, నెక్స్ట్ స్లైడ్ పెట్టవా? మహేంద్ర, ఓకే మా, ఇది మా, ఇక్కడ చూడండి మా, ఇక్కడ ఏం చేశారు? ఫస్ట్ ఒక బాటిల్ అనేమో బ్లూ కలర్ వాటర్ తీసుకున్నారు, ఇంకొక బాటిల్ అనేమో రెడ్ కలర్ వాటర్ తీసుకున్నారు. ఓకేనా, తర్వాత ఏమైంది చూడండి, ఆ బ్రాంచెస్ ని, ఆ స్టెమ్స్ ని అంటే లీఫ్ ఆ ఫ్లవర్స్ తో ఉన్న దాన్ని ఏమంటామంటే పెడిసిల్ అంటాం. అంటే సైంటిఫిక్ నేమ్ ఏంటంటే పెడిసిల్ అనమాట. ఆ ఫ్లవర్ యొక్క కాడ అంటాం కదా మనం తెలుగులో, దాన్ని ఏమంటామంటే పెడిసిల్ అంటారు. అదే లీఫ్ యొక్క కాడ అని తీసుకున్నాం, లీఫ్ కూడా ఏముంటుంది, చిన్న తొడిమలాగా ఉంటుంది కదా, దాన్ని ఏమంటామంటే స్టాక్ అంటాం. ఓకేనా, ఓకేమా, ఫ్లవర్ యొక్క కాడని ఏమంటామంటే పెడిసిల్ అంటాము, లీఫ్ యొక్క కాడని ఏమంటామంటే స్టాక్ అంటాం. ఓకే, హియర్ దే ఆర్ టేకెన్ ఫ్లవర్స్ విత్ పెడిసిల్, లాంగ్ పెడిసిల్ ఉన్న ఫ్లవర్స్ ని తీసుకున్నారు వాళ్ళు. తీసుకొని ఏం చేశారు, రెండు త్రీ ఫ్లవర్స్ తీసుకున్నారమ్మా. ఫస్ట్ ఒక్కొక్క దానిలో ఒక్కొక్క ఫ్లవర్ ని ఇన్సర్ట్ చేశారు. తర్వాత ఏం చేశారంటే ఒకే ఫ్లవర్ ని ఆ పెడిసిల్ ని హాఫ్ గా కట్ చేసి రెండిట్లోనూ మెర్జ్ అయ్యేలాగా పెట్టారనమాట. ఆర్ ఏబుల్ టు సీ ద పిక్చర్ హియర్ మా? ఫస్ట్ పిక్చర్ అందరికి ఫస్ట్ పిక్చర్ కనిపిస్తుంది కదా. ఇక్కడ చూడండి, అక్కడ న్యాచురల్ గా అయితే రోజ్ ఫ్లవర్స్ ఎలా ఉంటాయి, మామూలుగా వైట్ కలర్ ఫ్లవర్స్ ని తీసుకున్నాం అనుకున్నాం. ఈ వైట్ కలర్ ఫ్లవర్స్ అన్ని కూడా చూడండి, బ్లూ కలర్ బాటిల్ లో పెట్టిన ఫ్లవర్ ఏమో బ్లూ కలర్ కి టర్న్ అయింది, రెడ్ కలర్ బాటిల్ లో పెట్టిన ఫ్లవర్ ఏమో రెడ్ కలర్ కి టర్న్ అయింది. ఓకే, అది రెండిట్లో మెర్జ్ అయిన ఫ్లవర్ ఏమో హాఫ్ బ్లూ గాను హాఫ్ రెడ్ గాను కన్వర్ట్ అయింది.
అవునా, ఎందుకు ఇట్లా జరిగింది? వాట్ ఇస్ ద మెయిన్ రీజన్ బిహైండ్ దిస్? రీజన్ ఏంటి? దిస్ ఇస్ బికాస్ ఆఫ్ వాస్కులర్ టిష్యూ. ఇది ఎందువలన జరుగుతుంది అంటే ఇలాగా వాస్కులర్ టిష్యూ వల్ల జరుగుతుంది. వాస్కులర్ టిష్యూస్ ఏం చేస్తాయి? వాటర్ నే కదా వాస్కులర్ టిష్యూస్ అంటే. జైలం ఏం చేస్తుంది? వాస్కులర్ టిష్యూస్ లో కూడా మనం జైలం ఫ్లోయం చెప్పుకున్నాం కదా, ఆ జైలం ఏం చేస్తుంది? మా వాటర్ మాలిక్యూల్స్ ని ప్లాంట్ బాడీకి ట్రాన్స్ఫర్ చేస్తుందని చెప్పుకున్నాం కదా. ఓకే, హియర్ వాటర్ ఈస్ ట్రావెలింగ్ త్రూ జైలం అనమాట. ఇక్కడ బ్లూ కలర్ బాటిల్ లో పెట్టిన వాటర్, ఆ బ్లూ కలర్ అంతా కూడా, బ్లూ కలర్ అంటే ఏంటి, ఆ కలర్ అంతా వాటర్ లో డిజాల్వ్ అయిపోయింది. అందువల్ల ఏం చేస్తుంది, జైలం అనేది అలాంగ్ విత్ ద కలర్ వాటర్ ట్రాన్స్పోర్టెడ్ అనమాట. అంటే కలర్ తో పాటు వాటర్ అనేది ట్రాన్స్పోర్ట్ అవడం వల్ల ఆ ఫ్లవర్ అనేది బ్లూ కలర్ కి టర్న్ అయిపోయింది. ఓకేనా, అలాగే రెడ్ కలర్ ఫ్లవర్ కూడా చూడండి, రెడ్ కలర్ ఇస్ ఆల్సో డిజాల్వ్డ్ ఇన్ ద వాటర్, వాటర్ లో డిజాల్వ్ అయిపోయింది కాబట్టి బై యూజింగ్ జైలం ప్లాంట్స్ హాస్ టేకన్ రెడ్ కలర్ వాటర్. ఆ జైలం యూజ్ చేసుకొని ఆ ఫ్లవర్ ఏం చేస్తుంది, వాటర్ ని సక్ చేస్తుంది. అంటే వాటర్ అనేది ట్రావెల్ అయింది అనమాట. దానివల్ల ఏమైందంటే ఫ్లవర్ అంతా కూడా రెడ్ కలర్ లోకి టర్న్ అయిపోయింది. ఓకేనా, ఇఫ్ యూ ప్లేస్ ద ఫ్లవర్ బోత్ ఆఫ్ దీస్ వాటర్స్ దట్ హాస్ టర్న్ ఇన్ టు బోత్ హాఫ్ బ్లూ కలర్ అండ్ హాఫ్ రెడ్ కలర్. మనం ఒక ఫ్లవర్ని ఏం చేసాము, హాఫ్ గా మనము డివైడ్ చేసి దాన్ని కట్ చేసి రెండిట్లో పెట్టాం కాబట్టి దానిలో ఉన్న వాస్కులర్ టిష్యూస్ ని బట్టి ఏ వాస్కులర్ టిష్యూ ఏ టైప్ ఆఫ్ వాటర్ లో అయితే ఉందో ఆ కలర్ అనేది వాటికి ఇన్సర్ట్ అయింది అనమాట. ఓకే, బై దిస్ వీ కెన్ కంక్లూడ్ దట్ వాస్కులర్ టిష్యూస్ ఆర్ మెయిన్లీ రెస్పాన్సిబుల్ ఫర్ ట్రాన్స్పోర్టేషన్ ఆఫ్ ఫుడ్ మెటీరియల్స్ అండ్ వాటర్ మాలిక్యూల్స్ అని మనము కంక్లూడ్ చేయొచ్చు అనమాట. అవును కదా, దీన్ని బట్టి మనము కంక్లూడ్ చేయొచ్చు కదా, వాస్కులర్ టిష్యూస్ ఆర్ ప్లేయింగ్ ద రోల్ ఆఫ్ ట్రాన్స్పోర్టేషన్. వాస్కులర్ టిష్యూస్ అనేవి ట్రాన్స్పోర్టేషన్ రోల్ ని ప్లే చేస్తుంది అని చెప్పి మనము చెప్పొచ్చు అనమాట. ఈ పక్కన డయాగ్రామ్ లో చూడండి అమ్మా, హాఫ్ బ్లూ కలర్ కనిపిస్తుంది, హాఫ్ రెడ్ కలర్ కనిపిస్తుంది రోజ్ ఫ్లవర్ కి. ఓకే, అండర్స్టాండ్ మా? ఓకే మహేంద్ర, నెక్స్ట్ స్లైడ్ పెట్టమా. ఓకే మా, వాస్కులర్ బండిల్ టర్న్ టు రెడ్ కలర్ కెప్ట్ ఇన్ ద రెడ్ వాటర్. అంటే మనం ఇప్పుడు దాకా ఏం చేసామంటే ఫిజికల్ అపీరెన్స్ ని చూసాం. మనం ఇంటర్నల్ గా కనుక అపీరెన్స్ ఎలా ఉంది అని చూస్తే మనకి ఇక్కడ క్లియర్ గా తెలుస్తుంది. ఇక్కడ దిస్ ఈస్ ద ట్రాన్స్ఫర్ సెక్షన్ ఆఫ్ ద స్టెమ్ ఆర్ పెడిసిల్ అనుకుందాం. ఇదేంటి ట్రాన్స్ఫర్ సెక్షన్ అంటే, ట్రాన్స్ఫర్ సెక్షన్ ఇస్ నథింగ్ బట్ అంటే విడ్త్ వైజ్ గా, అంటే అడ్డంగా చేసామనుకోండి ఆ లీఫ్ ని, ఒక స్టెమ్ ని తీసుకొని మనము ఇట్లా హాఫ్ గా కట్ చేసామనుకోండి, దాన్ని ఏమంటాం ట్రాన్స్ఫర్ సెక్షన్ అంటాం. అదే మనము నిలువుగా కట్ చేసే దాన్ని ఏమంటాం అంటే లాంగిట్యూడినల్ సెక్షన్ అంటాం. ఓకేనా, టు అబ్జర్వ్ ఆల్ ద సెల్స్ ఇన్ ద ప్లాంట్ టిష్యూ వీ హ్యావ్ టు యూజ్ ఓన్లీ ట్రాన్స్ఫర్ సెక్షన్. మనము ఆ ప్లాంట్ సెల్ లో ఉన్న, ఆ ప్లాంట్ టిష్యూలో ఉన్న సెల్స్ అన్ని మనకి క్లియర్ గా కనిపించాలి అంటే మనం ఏం చేయాలంటే ట్రాన్స్ఫర్ సెక్షన్ చేయాలన్నమాట. ఓకేనా, లాంగిట్యూడినల్ సెక్షన్ చేసామనుకోండి, ఇది ఇట్లా హాఫ్ గా అయిపోతుంది, మనకి హోల్ ప్లాంట్ టిష్యూ అనేది మనకి క్లియర్ గా కనిపించదు అనమాట. ఓకే, ఇఫ్ యూ డూ ట్రాన్స్ఫర్ సెక్షన్ ఓన్లీ వీ కెన్ క్లియర్లీ అండర్స్టాండ్ ద ఇంటర్నల్ స్ట్రక్చర్ ఆఫ్ ద స్టెమ్ అనమాట. ఓకే, ఇక చూడండి మా, మనం నేను ప్రీవియస్ క్లాస్ లో చెప్పినట్టు వాట్ ఈస్ ద ఎడ్జ్ పార్ట్ ఆఫ్ ద స్టెమ్, ఎడ్జెస్ లో ఉండే టిష్యూ ఏంటి మా, డెర్మల్ టిష్యూ. అవునా, నెక్స్ట్ ఉండేది ఏంటి, ఇక్కడ చూడండి చిన్న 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 ఇక్కడ చూడండి చిన్న చిన్న దాన్ని ఏమంటామంటే ఒక బండిల్స్ లాగా ఉన్నాయి చూడండి, చిన్న చిన్న బాక్స్ లైక్ ఐటమ్స్, వాటిని ఏమంటామంటే వాస్కులర్ టిష్యూ అంటాం. ఓకే, మధ్యలో అంతా కూడా వైట్ కలర్ లో కనిపిస్తుంది కదా, స్మాల్ స్మాల్ రౌండెడ్ స్ట్రక్చర్స్ లో, అదంతా కూడా ఏంటంటే గ్రౌండ్ టిష్యూ అనమాట. ఓకేనా, ఇక్కడ చూడండి రెడ్ కలర్ లో కనిపించేదేమో జైలం అనమాట. తర్వాత ఆ కొంచెం బ్లాక్ కలర్ లో కనిపిస్తుంది కదా ఈచ్ పోర్షన్ లో కూడా, అది ఫ్లోయం అనమాట. మనం ఏం చేసాము, మన ప్లాంట్ ని ఏం చేసామా, రెడ్ కలర్ వాటర్ లో కదా పెట్టాము. రెడ్ కలర్ వాటర్ లో పెట్టినప్పుడు చూడండి ఆ జైలం అంతా కూడా రెడ్ కలర్ కి టర్న్ అయింది. అంటే దట్ కలర్ ఈజ్ ఇంపార్టెంట్ టు ద వాస్కులర్ టిష్యూ, ఆ వాస్కులర్ టిష్యూ కి కలర్ అనేది అటాచ్ అయింది అనమాట. ఓకేనా, జైలమే కదా వాటర్ అంతా కూడా ట్రాన్స్పోర్ట్ చేసేది, సో వాటర్ లో ఉన్న కలర్ అంతా కూడా జైలం కి జైలం అబ్జర్వ్ చేసుకున్నందువల్ల మనకి ఎలా కనిపిస్తుంది, రెడ్ కలర్ లో
కంటిన్యూ వై బికాస్ ఇట్ ఈస్ ట్రాన్స్పోర్టింగ్ ఫుడ్ మెటీరియల్స్ ఇది ఫుడ్ మెటీరియల్స్ ని ట్రాన్స్పోర్ట్ చేస్తుంది కాబట్టి దానిలో ఎలాంటి కలర్ చేంజ్ అనేది మనం ఇక్కడ అబ్జర్వ్ చేయలేము అనమాట అండర్స్టాండ్ మా హౌ ద ప్లాంట్ టిష్యూస్ టర్నింగ్ ఇంటు రెడ్ కలర్ అనేది రెడ్ కలర్ లోకి ఎలా టర్న్ అవుతాయి అని చెప్పి మనకి ఇక్కడ కానీ క్లియర్ గా కనిపిస్తుంది కదా అండర్స్టాండ్ ఓకే అమ్మా ఓకే మహేంద్ర నెక్స్ట్ స్లైడ్ పెట్టవా till now we have discussed about four types of tissue what are they mesenchymatic tissues dermal tissue ground tissue and vascular tissue ee four tissues gurinchi manam discuss chesamo we came to the end of the chapter ma ante manam em ante ee four gurinchi cheptunnam kabatti ink manam last vachesam this is the last part of the part of our lesson that is nothing but discussion about Nehemia Groo Nehemia Groo is a scientist who conducted his studies on plant tissues. Plant tissues meda ina em chesante main ga aina ka discoveries anni kuda chesaru anamata. Okay, Nehemia Groo was practicing physician and worked as a secretary of the Royal Society in London. Okay, na aina secretary ga kuda pani chesaru anamata Royal Society. That is nothing but oka science sambandhinchina society anamata adi. Okay, na he worked as a secretary of the Royal Society. Okay, he began his work on the study of internal structure of plants in the year 1664. In a 1664 year, nunchi ayina em chesarante plant yokka internal structures gurinchi study cheyadam start chesaru anamata. Okay, Groo's fundamental inference was every plant organ consists of two types of organic parts. One is the pithy part and ligneous part. In a main fundamental research ante in yokka main finding entante every plant body is containing two types of tissues. What are they? One is the pithy part and next one is the ligneous part anamata. Pithy part is nothing but the ground tissue. Danni em antam ante aa madhyalo unna region ni inkoka name entante pith region anu kuda antam anamata. PITH pith region anu kuda antam. Okay na? Dani chuttu surround chestu unde vascular tissue ni next dermal tissue ni idinantha kuda manam em antam ante ligneous part antam. Okay na? Ini oka main finding enti he divided the plant tissue into two types of parts. That is, first one is a pithy part, next one is a ligneous part. Okay, Groo gave the term parenchyma for the pithy part. A pithy part ki nechina naming entante parenchyma ani ina name ichamata. Parenchyma ane kada undedi. Okay na, a ground tissue anta kuda dentha meda paintna cheptunamu. Three types of tissues annam kada, a three types lo kuda main ga dentha tho meda paintante parenchyma tho meda paintunnamata. Next, Groo initiated the study of tissues in the plant bodies and published his work on the as a book known as Anatomy of Plants in the year 1682. Okay na, ina plant meda chesina work anta kuda oka book roopamlo aina preserve chesaranamata. That book name is Anatomy of Plants. What is the name published, what is the book that is published by Nehemia Groo? Anatomy of Plants. Okay, in the year 1682 lo aina ee book ni publish chesaru anamata. Okay, what are the main findings of Nehemia Groo? Nehemia Groo is the scientist who worked on the plant issues and he is the secretary of Royal Society of London. Okay, he began to work on the plant issues and his fundamental inference was, inference is nothing but a study ante dan nunchi vache manaki result anamata. And fundamental result enti ayina ichina manaki ayina findings entante he divided the plant tissue into two types. First one is the pithy part and surrounding this there is a ligneous part anamata. Okay, pithy region is mainly made up of parenchyma ani ina chepparanamata. Okay na, plant yokka inta edaina sare amma animal tissues gaani plant tissues gaani internal structure gurinchi study chesadanni em antam ante histology antam. Okay, study of tissues is called histology. Okay, whether it may be plant tissue or animal tissue, adhi plant tissue kavachu animal tissue kavachu. Okay na, histology antam anta. What is the name that is given by study of plant tissue, study of tissues? That is nothing but histology. Histology is the study of tissues. Okay, and he published his work on the book that is known as Anatomy of Plants.
ఎనాటమీ ఆఫ్ ప్లాంట్స్ అనే బుక్ లో అయినా ఈయన వర్క్ అంతా కూడా మెర్జ్ చేశారనమాట. ఓకేనా? దిస్ ఇస్ అబౌట్ నెహేమియా గురు. అండర్స్టాండ్ మా? వన్స్ ఐ విల్ రీకాల్ టుడేస్ చాప్టర్ మా. టుడే వి ఆర్ డిస్కస్డ్ మెయిన్లీ అబౌట్ వాస్కులర్ టిష్యూ. వాస్కులర్ టిష్యూ గురించి మనము మెయిన్ గా డిస్కస్ చేసాం. వాట్ ఆర్ ద మెయిన్ టైప్స్ ఇన్ వాస్కులర్ టిష్యూ? వాస్కులర్ టిష్యూలో ఉన్న టూ టైప్స్ ఏంటంటే ఏంటి, జైలమ్ అండ్ ఫ్లోయమ్. ఓకే, జైలమ్ ఇస్ మెయిన్లీ రెస్పాన్సిబుల్ ఫర్ ద ట్రాన్స్పోర్టేషన్ ఆఫ్ వాటర్ మాలిక్యూల్స్ త్రూ అవుట్ ద ప్లాంట్ బాడీ. నెక్స్ట్ ఇంపార్టెంట్ టిష్యూ ఇస్ ఫ్లోయమ్. ఫ్లోయమ్ ఇస్ మెయిన్లీ రెస్పాన్సిబుల్ ఫర్ ట్రాన్స్పోర్టేషన్ ఆఫ్ ఫుడ్ మెటీరియల్స్ దట్ ఈస్ ప్రిపేర్డ్ ఇన్ ద లీఫీ రీజన్ బై యూజింగ్ ఫోటోసింథసిస్. ఫోటోసింథసిస్ ద్వారా ప్రొడ్యూస్ అయిన ఫుడ్ మెటీరియల్స్ ని ప్లాంట్ మొత్తం కూడా ఇది ట్రాన్స్పోర్ట్ చేస్తుంది, ఫ్లోయమ్ అనేది. ఓకేనా? వీ హావ్ సీన్ ద టైప్స్ ఇన్ జైలమ్. జైలమ్ లో మనం ఏం చేసాము, టైప్స్ చూసాం కదా, సీడ్ ట్యూబ్స్. ఓకే, నెక్స్ట్ ఏంటి, ఫైబర్స్. ఇవన్నీ కూడా సీడ్ ట్యూబ్ జైలమ్ లో ఉన్న టైప్స్ అన్నమాట. వాట్ ఆర్ ద టైప్స్ ఇన్ ఫ్లోయమ్ సెల్స్? ఫ్లోయమ్ టిష్యూలో ఉన్న టైప్స్ ఏంటి, కంపానియన్ సెల్స్ అండ్ ఫైబర్స్. దిస్ టూ ఆర్ ద టైప్స్ ఇన్ ఫైబర్స్ ఫ్లోయమ్ టిష్యూ అన్నమాట. ఓకే, నెక్స్ట్ ఇంపార్టెంట్ థింగ్ ఇస్ we discussed about Nehemiah Groh. Nehemiah Groh is a scientist who plant, who worked on the plant tissues. Study of tissues is called, what is the study of tissues ma? Histology. Histology is the study of tissues. Okay na? Next he published his work on the anatomy of plant tissues. Anatomy of plant tissues ane book lo aina ina work anta kuda aina merge chesaru anamata. Okay na? This is the discussion about plant tissues ma. Anybody having doubts ma? In this four tissues evarkaina doubts unnaya? Mahendra?